สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตา มื้อนี้วันที่ 1 เนาะพี่น้อง ในทางช่องยูทูบ วันที่ 1 สิงหาค่ะ มื้อนี้โค้งสุดท้ายของรัฐบาลไทย ที่เจ๊ตาเอามาให้เห็นอยู่นี่ สามเซียนดังเด้อค่ะ รัฐบาลไทยโค้งสุดท้ายค่ะ จะมีอยู่สี่เซียน ห้าเซียน หกเซียนดังพี่น้อง จะมีบ่าวไทบ้าน ตาบรรทัด ช.ชัยชาญ อ.ปอยเปต มาดามคำนวณ เลขล็อกอุดรค่ะ หกเซียนดังในโค้งสุดท้ายของรัฐบาลไทยเนาะพี่น้อง บ่าวไทบ้านเพิ่นก็เข้าไปค่ะ 14 บน แล้วก็ 71 17 เนาะ ตัวกันของเพิ่นเข้าทั้งบนทั้งล่างเด้อค่ะ ของบ่าวไทบ้าน รัฐบาลไทยเพิ่นนี่ค่ะ ประวัติของเพิ่นค่ะพี่น้อง ประวัติบ่าวไทบ้าน ตาบรรทัดเข้าไป 71 เข้าไปกลับ เอ้ย เข้าไปตรงๆ พี่น้อง เข้าไปกลับว่าซั่น กอดคอกันมาสองตัวเนาะค่ะ ของตาบรรทัดเพิ่นก็เข้าไปอยู่ ก็มาของ ช.ชัยชาญค่ะ รัฐบาลไทย วันที่ 16 กรกฎาเนาะ มื้อนี้เป็นวันที่ 1 เนาะพี่น้อง วันที่ 1 สิงหา เอามาเบิ่งของ ช.ชัยชาญก่อนเนาะพี่น้อง ช.ชัยชาญค่ะ ช.ชัยชาญ รัฐบาลไทย เป็นของมื้อนี้เนาะพี่น้อง เป็นของมื้อนี้ค่ะ โค้งสุดท้าย เอาลุ้นกันตอนบ่ายเนาะ รัฐบาลไทย ประวัติสองงวดพี่น้อง วิ่งเพิ่นยังบ่ทันหลุดเนาะ วันที่ 1 นี่เป็นวันที่ 16 ที่ผ่านมาเนาะค่ะ มื้อนี้เป็นวันที่ 1 สิงหาพี่น้อง เอามาลุ้นกันต่อ ลุ้นใหม่มื้อแลงเนาะค่ะ รัฐบาลไทย ช.ชัยชาญ วิ่งเพิ่นให้มา 5 กับ 8 ค่ะ สองตัวสี่หาง 58 59 81 80 สามตัวค่ะ 85 580 859 เด่น 5 กับ 8 ท่อกัน เน้น 58 กับ 80 ค่ะ สามตัว 580 ช.ชัยชาญ รัฐบาลไทย ใครจะตามต่อกับเพิ่น แคปหน้าจอค่ะ แคปหน้าจอค่ะพี่น้อง แคปหน้าจอไว้แล้วไปต่อกันใหม่เนาะ แคปหน้าจอไว้ ลุ้นกันมื้อแลง บ่ายๆ 4 โมงค่ะ รัฐบาลไทย กราบขอบบุญขอบคุณ ช.ชัยชาญเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงนะ ตาบรรทัดค่ะ ตาบรรทัดเข้าไป 71 ตรงๆ กอดคอกันมา 4 กับ 7 วิ่งรูดเพิ่นเนาะ ตาบรรทัด ใครจะตามต่อพิจารณาเอา วันที่ 1 กรกฎาเพิ่นก็เข้าไปอยู่ค่ะ วิ่ง ถือว่ายังบ่ทันหลุด วิ่งรูดเพิ่นก็เข้าไปอยู่ มื้อนี้มาตามใหม่ไปต่อค่ะ รัฐบาลไทย ตาบรรทัด วิ่งเพิ่นให้มา 3 กับ 8 ค่ะ เอ้ย 3 กับ 5 3 กับ 5 สองตัวสี่หาง 36 35 51 50 สามตัวค่ะ 350 353 วิ่งรูดท่อกันเด้อค่ะ 3 กับ 5 วงกลมให้เน้น 35 กับ 50 สามตัวเน้นหางเดียวค่ะ 350 กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาต่อค่ะ รัฐบาลไทยวันที่ 1 ของบ่าวไทบ้านค่ะพี่น้อง บ่าวไทบ้านเพิ่นให้มา ของเพิ่นเข้าไปทั้งบนทั้งล่างเนาะค่ะ บ่าวไทบ้าน 14 17 แต่เข้าไปตัวกลับเนาะ เข้าไปตัวกลับ มาต่อกันใหม่มื้อแลงบ่าวไทบ้านค่ะ บ่าย 4 โมง รัฐบาลไทย วันที่ 1 เด่นเพิ่นให้มา 5 กับ 6 ค่ะ สองตัวหกหาง 52 62 53 63 54 64 เบิ้ล 55 กับ 66 กัน 56 65 50 60 เลขเด่นเพิ่น 3 4 5 6 7 ค่ะ บ่าวไทบ้านเน้น 63 กับ 53 เนาะ 53 กับ 63 แค คปหน้าจอค่ะ ไผจะไปต่อกับบ่าวไทบ้าน แคปหน้าจอเด้อค่ะ แคปหน้าจอไว้ ไผจะไปต่อกับบ่าวไทบ้านเนาะ ครับ ขอบคุณ ขอบคุณบ่าวไทบ้านหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ ของ อ.ปอยเปต อ.ปอยเปต ขอโทษขออภัยเด้อพี่น้อง บ่ได้เอาประวัติเพิ่นมาลงเนาะ บ่มีประวัติ อันเดือนละสองเทื่อ เจ๊ตากะขอโทษขออภัยหลายๆ ผิดพลาดไป บ่มีประวัติเพิ่น มาต่อค่ะ มื้อแลง บ่เป็นหยัง ขอโทษขออภัยหลายๆ วิ่งรูดเพิ่นให้มา อ.ปอยเปต 4 กับ 5 ค่ะ สองตัว หกหาง 40 41 42 50 51 52 หกหาง เด่น 40 50 45 42 กับ 52 ของเพิ่นบ่มีสามตัวเนาะค่ะ บ่มีสามตัว เอาแคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น แคปหน้าจอค่ะ ครับ ขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ครับ ขอบพระคุณเป็นอย่างสูง รัฐบาลไทย บ่ายมื้อแลงไปลุ้นกันใหม่ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ เป็นอย่างสูงเนาะพี่น้อง เป็นเพียงแนวทาง พิจารณาเอา ของมาดามคำนวณ คนสวยรวยน้ำใจ เจ๊ตาก็บ่มีประวัติเด้อค่ะ ของมาดามคำนวณที่ผ่านมาวันที่ 16 เนาะค่ะ เอามาเดือนใหม่เริ่มต้นใหม่พี่น้อง เดือนใหม่วันใหม่ ไปต่อกับมาดามคำนวณรัฐบาลไทย เด่นบนเพิ่นให้มา 9 กับ 3 สองตัวสี่หางค่ะ 93 91 38 34 สามตัวสามหาง 391 234 893 เด่นล่างค่ะ 5 กับ 1 แต่ว่าเน้น 1 ตัวเดียวเนาะ 5 กับ 1 ค่ะ บนเป็นบน ล่างเป็นล่างเด้อพี่น้อง พิจารณาเบิ่งของมาดามคำนวณ คนสวยรวยน้ำใจ สี่หางค่ะ ล่างเพิ่น 59 53 51 17 ค่ะ สองตัวบนเน้น 93 กับ 91 สามตัวเน้น 391 893 สองตัว 51 กับ 71 เน้นสองตัวล่างค่ะ ล่างเป็นล่าง บนเป็นบนค่ะ มาดามคำนวณ แคปหน้าจอค่ะ แคปหน้าจอ ไผจะต่อกับมาดามคำนวณเนาะค่ะ แคปหน้าจอไว้ลุ้นกัน ไว้ลุ้น แคปหน้าจอค่ะ ก็ไปต่อ มาดามคำนวณ กราบขอบคุณ ขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง มาต่อด้วยเลขล็อกอุดร ล็อกอุดรหลุดไปเนาะค่ะ วันที่ 16 ที่ผ่านมา อันล่างเป็นล่าง บนเป็นบนของเพิ่นกะ อันเพิ่นให้ล่าง 4 4 ไปเป็นบน เด่นเพิ่น ครับ ขอโทษขออภัยแทนเพิ่นเนาะค่ะ บนเป็นบน ล่างเป็นล่าง ของเลขล็อกอุดรเด้อค่ะพี่น้อง มีสองงวดค่ะ เจ๊ตาเบิ่งประวัติ 1 กรกฎาแล้วก็ 16 กรกฎาเนาะค่ะ สองตัวมาตัวหนึ่งอยู่ เพิ่นก็ยังบ่ทันหลุด เอามาตามต่อมื้อแลงตอนบ่ายค่ะ ของเลขล็อกอุดร รัฐบาลไทย วิ่งเพิ่นให้มา 7 กับ 5 สองตัวสี่หางค่ะ 75 76 52 53 สามตัวค่ะ 753 775 วิ่งค่ะ 7 กับ 5 วงกลมทอกัน สองตัว 75 กับ 53 สามตัวค่ะ เด่น 753 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกอุดรรัฐบาลไทยมื้อแลงพี่น้อง รัฐบาลไทยโค้งสุดท้าย มื้อออกเลยเจ๊ตา มาปล่อยแนวทาง พิจารณาเอาค่ะ ครับ ขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ครับ ขอบพระคุณเป็นอย่างสูง แล้วก็ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามาติดตามรับ ชมทางช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยตอนบ่าย โชคดีกันทุกคนค่ะ ขอให้มีความสุข สุขภาพร่างกายขอให้แข็งแรง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ